눈처럼 하얀 호랑이 본 적 있으세요? 이 동물은 바로 백호, 흰 호랑이입니다. 보통 호랑이와는 다르게 하얀 털에 검은 줄무늬, 파란 눈까지 진짜 전설 속 동물 같은 외모죠. 하지만 사실 백호는 희귀한 유전적 돌연변이로 태어난 호랑이에요. 자연에서 태어날 확률은 수만 분의 1. 그래서 대부분은 동물원에서만 볼 수 있고 사람들이 보기엔 신비롭고 멋지지만 실제로는 유전적 다양성이 부족해서 건강에 문제가 생기기도 해요. 백호는 아름답지만 인간의 인위적인 교배로 만들어진 결과이기도 하죠. 신비로운 외모 뒤에 숨겨진 현실. 백호를 사랑한다면 더 깊이 이해하는 것도 필요합니다.